印度對今仔日開始，𪜶欲進行國會大選，已經執政10年的總理莫迪嘛欲閣拚連任。執政黨是透過社群媒體咧拍選戰，毋過這馬是予穆斯林的團體批評講，莫迪的政府帶頭講一寡有的無的有偏見的言論，予這宗教衝突愈來愈激烈，嘛出現穆斯林的暴力事件。民眾歡呼的聲音喊袂停。今年1月，印度北部的羅摩神廟盛大啟用，幾若千位印度教徒歡喜慶祝。毋過神廟起的所在，進前是有一座古老的清真寺。佇1992年發生的一件宗教暴力事件，毋但共伊斯蘭教這个重要的建築物掃到武邊，也造成穆斯林承受誠大的傷痛。幾若十年來，兩邊一直發生衝突。像庫雷西的兄弟，佇今年2月一場反穆斯林的騷動被刣死。到這馬𪜶神情猶閣放袂落。庫雷西認為這場殺害是有源頭的，伊有注意到，佇印度這馬欲大選啊，社群媒體 FB 或者是通訊軟體 WhatsApp，定定有一寡有煽動性的內容，一寡影片佮文字，恐驚就是造成宗教暴力事件的兇手。 इससे तनाव बढ़ जा रहा है लोगों में। इन्हें यार ये नारे लगा रहे हैं, पब्लिक भड़क जाए, कहीं मुसलमान भड़के या हिंदू लोग भाई भड़के। इससे तो और माहौल खराब हो रहा है ना। ये तो माहौल को समझाने की बजाय और हिरसा रहे हैं, लड़ाई के मुद्दा उठा रहे हैं तो 印度80%的民眾是信印度教，穆斯林是少數團體。現任總統莫迪伊上任了，就大動作提懸印度教的地位。伊是一个誠會曉使用社群媒體的政治人物。X 號數有超過9000萬人追蹤。所屬的印度人民黨佇過去幾遍大選，就定定佇社群媒體發文拍選戰，也宣揚印度教民族主義的意識形態。 हाँ, ये कह सकते हैं कि जो भी कार्य धरातल रूप से किए जा रहे हैं या पार्टी कर रही है, नरेंद्र मोदी जी की सरकार कर रही है, वह सोशल मीडिया पर एक माध्यम है उन्हें युवाओं तक पहुंचाने का या जनता तक पहुंचाने का। उस माध्यम का उपयोग सोशल मीडिया के माध्यम से हम कर रहे हैं और कार्य जो हो रहा है, वह धरातलीय रूप से हो रहा है。穆斯林團體批評政府帶頭佇咧社群媒體發布有偏見的言論佮報道，將可能會造成反對穆斯林的環境。毋過印度人民黨是否認這種講法，𪜶講政黨佇咧網路頂發表的言論，攏有遵守嚴格規定，袂挑工對抗任何人或者是任何宗教。公視新聞梁干編譯。